네, 그럼 계약서 작성이 다 완료됐고요. 뭐 결제는 어떤 식으로 도와드릴까요? 결제 카드 되죠? 그러면 가능합니다. 카드 되죠? 예. 카드를 좀 부탁 좀 드릴게요. 일시불로 좀 부탁 좀 드릴게요. 예, 알겠습니다. 한 방에. 예, 도와드릴게요. 네. 예, 고객님. 결제가 다 완료됐고요. 결제가 다 갈려버렸네요. 결제가 갈제가 됐는데요. 이런 씨. 돌아왔네. 그래서 수컷 말이 너무